Hello, Navakuna. Shalom, Chi Topahoina, Navakuna, hello, Chinaming. In a tuninate, Chi, Kongpang ding pen, Kongpang ding manka di banko, hoses in. I want to topai hoina, temate, in a isim toto chang in a tamma, tun adang zongen, kaini hang, in inewa kipan tuni chang, long chidam rang, pia, pangchiria, mite bangele, hospital pangamate. In Gentina Haksana, Twakina, Chinatna, Ama Ummatale, Ehitanga, Pasian Patcom trading in a Wunpa, Ongail, Sangote, Pasianina, E. My Pang, Pia, Pasianina, E. Tidam, Nang, Pia Pen, E. Han Chiam, Nahang Hiloina, Pasiani Om Pina, Hang Hiti, Cadve, Pulaki, Noming, in Anina, in Tunila Somnila, Lee Sunga, Dingina, Lungdamka Kona, Bangyam, Chile, in a Kanewa, Bang. Tunila kwa panako korgampani na mate Malaysia pai na tunila somle li ha jangna US pai chidani na genthe haksana tampi tak thwang ma thwang na jung tampi tak om tunko wangle I leilam to pai neulai ai le ka unu pen kum somla kum go ke phanai changa somle gya hi lawai changa walam to pai ting pen lem nya lo asumbang anei jong hile ung jong alem jong alem ding nya lo ai jong ina Neo Mataleum Haksana Hanga Mete Kapa Adam Luna Hangina Bang Bangile. He Korgama Umleng Hang Pen E education pen mate in Hamsading I Manina Tina Kau Pen Mete Kau Dimina Ama in a de Sakna to go and out in some chini in Twina US kito kitung in a cow boy bang natung call in go wang lilam top by hitanga a tazong meetam pitak in a motor sung cut neva me some to monkey henny a kit had zia jiranina. Ito lai tak kalung sim kang ai se lai tak toran khong mong level alai sa ke bel a si hi mai ning chian konga nau pang I yanga kum kwa ka yanga ilung sim khana si ding back ba ki mai ta hibang hibang jong gel na jong bang yam chi engai su na jong ki thelo in ilung sim khonga yu te inu te hong ki mo sa ke kolgam khonga omleng ya tai kel kel ling an khong a ombang mang alu khong bang man le le jong nuam lel ki chi ding e mo in ayanga haksana ki thuak to in ko hunlai khong bang ile ka palik te khong engdel ina ka tai chi da ko nu le ana khong na mangin hok gom khong akia chi khong tampi tak I gen to to le hang bang chi da kum ta ni tampi tak bang in gen leng jong be lo ding chi da in a haksana tom tom to bang chi da hi bang eom hang ina pasian ina mate in US a e zo mi te I lamet mama mate mi te chi da le van ga mo no ma chi da ong pasian ina hi bang ina ong tung sak a tua lungdam ka ko no mama ina pangjong pangai hin ma ing ahi jong ina pasien hoina khat ve kalungai chiang ina o si ding kim la ya mate pasien ang hon kha hi chi khat tua mi mi pi te mai le pasien maya khat ve te ji pangna ane hi la ing to ke chiang ina I ka pa bang gen ding hi leng ka pa bang kanewa ki panama dam lo in malaysia pa ya ki pan pe ma dam no lo ding si ding a chia ki acha sak ki khina ayang ina bang bang hita le damna apia pasian pen tuni chang rong ka padam nang phai manina twa jong mi pite maya twa pasian maile mi te maya jong lungdam ko nom chi twa jong again hini en to ke chang ina ya ka tun to chang ina kanewa ke pan bang chiria sumla pai hak san na tam pi umma tale wang ina ong makha yan em te ka u pen nu ahi song ina texas kom sung te ngai song ina idanga ka u boy song in kaulau ka u nu kaute tonga jong lungdam chi ko masa sa na weng bhang yam chi le nu le pate to om lo ko hi hang una ka u te na ong makai na hang ina turi chak do nu le pa lo hang in pasiane mi te maya mai phang pya in gencaina umma tale kharbei changena ilung kianna te hum changin zong u te zong ki gen ngam pak pak lo ba bang chile haksana um pi pi zong amao gen leng zong amao klung kham tek tek ding khabei chang zong inu te I phok hun zong um tam pi tak om a hi ha nga ne wa ki bana nu le pha te to ki om lo wai changa ilung sim khara bel okay ki khaw sak ten tan ni ei ji dan kara akwa akwa mai zong khwa ling ong ending chizong hitwan lawai changa ayang ina a bangjia haksana phukha amete pasian ma number khat ko ya ong ton piong pan pi ngiat ka ute tunga especially ka u boy mete lungdam ko na ming chi pa pa no ming ama so ama I ngai a hinuk tam pi tak om ma ding
สังการบุตรทำพิอมมาดิไอยังเงินอากูเตอองินนะฮังเงินตุนอแมนบังเงินอากูวังอินคงเตโซอินะทำพิตักไม่เจอกวาดิเงินอองหิสักนาทำพิตักอมตัวเตเป็นลุงดำเขาเลวเชลโอเอหิมันอินะ Thanksgiving ช่างเปกาลุงดำเขาฮิลาวินะตุนิมามาอาซงมีพิเตมายะอาทิมันนงคิวสังเงินเงินซงนูเตมายะซงเตชิฮงปังฮิอิงอินตัวเกจังเงินอะขลเลวะชิเลอินะสังกัดนาเตะของไอ้ตรงนี้นะยูเอสตุงละมาบางฮิเลซงมังเป้าเทโลมาคิดตุงเท็กซัสก็ตุงไล่ของฮิเลซงบางมาคิดเทโลอินามีเตะบางอินามังเป้าเทขาสาของอ่างตุงคงสายเพราะไอ้ยังไงเป็นมังเป้าบางจะซงกิเทโลอีขันนั่นแหลงซงอักกิไลดิ้งชิโซอักกิเทโลคิดตุ้มเบลมาเล่นมีเตียงเบย์นะอีมจังอากัวมาอมโลนะเซียนุนะนังเนี่ยนะข้าหนุ่มกิ้งโมจีนะจากเงินซงโอ้เทโลจีนะอิสแกชของอักกิไลน้ำเมาอหูดิ้งบางมีงสอนจีดันตัวกิการะบางตัวรันอาชีนี้ตัวมออากินุงตาฮีนะอินะพัศย์เฮปินะตัวพัศย์นี่นะลายของมาองุกสักินะอินยูเตนะอามาวิลุงกุลมาฮีไม่เตะลายมาจงองลุงกุลสักินะสังมาไม่เตะไฮสคูลองมันสักินไฮสคูลมันคิดแบกทำเลยนะพัศย์นี่นะเบชลาบอยดังไม่เตะองะสักตัวจงกสังกานาจงเตะจีจงตัมปีปังแค่ไหนโลกไอมันนะตัวจงพัศย์ตุงะลุงดำโกอิงชิจินวามิงกัสตชังเงินกัสังคมันคิดชังเงินพัศย์เกี่ยงบางทุงเงินก็ยามจีเลยตู้ป่าวอินองเสียงเงินเงินเจียมว่ากันเอาไรอะไฮส์คอลเลจกับกราดูเอทใหม่นะกับไฮสคูลคมันชังเงินกูเป็นน้องนิสิตเงินองพัฒน์มาองขับไปชังเงินจงนางพัศย์ตักพยามจีจงกามิดอินจงห้องงูเอกังไอฮิจงเงินนางเป็นพัศย์ตักตักได้ลำจีเป็นเกินกะลุงสมะแต่ลิงเกินเจียอินตัวเจ้าทรงกู้ทุพหานุ่งเปียกนบลำทรงเทียงไอ้ทรงเงินทุนเกินกะสางว่าแต่กะเด็กมากมากน้ำนิ่งเกินดิ่งหิงตัวน้ำนิ่งละกันนางเงินเด็กสักเป็นเป็นสกอลาชิวอตัมปิงอ่ะสักเงินจีนักเงินทุนเงินกะไฮสคูลกะมันจังเงินไฮสคูลมันไลน์ทรงเป็นคอมมูนิตี้อะกะพอดว่าแต่ตัวกะมันคิดจังเงินกะทรานสฟาร์นัดิ่งมาเอ็นตัวเจ้าทุกเงินจังเงินอะกะลุงซิมซุงอะจอห์นฮอปกินและลอยอล่าเป็นกะลุงซิมซอตัวแบกอมตัวตะแกนี่แบกไพรเวทไอ้มาเก็นไพรเวทสางเลียนพี่และเป็นเก็นเตลโซโลดิ่งแง่มอลายกิฮิตและทรงมีตั้มโนและเป็นดิสทรักชั่นตั้มโนดิ่งไงจ้าไพรเวทพี่และเป็นลุงกุลิงจีน่าทุงเงินนี่นะปัศยานี่นะอันนี้อาเป็นองเล็ดขันสักไอ้ทรงนี่นะลอยอล่าเป็นไฮเออร์ไม่แต่สกอลาชิองเปโซไอจังนะโอเคบางๆและลอยอล่ากันนี่ไงจีตัวแข่งสนานในนะปัศยานี่นะตัวกระทุ่งเงินนาขัดองดองอาสอนเอาจังเงินนะเกณฑ์โตโตแรงเงินนะอาสอนอาจังเงินนะscholarship แบบทำเลยว่า housing จีนไม่แต่ in housing free ของอาองค์กาสักฟุตนั่นแรงจงไอ้สมเบกุลเลยว่าอลาคาอันของเนสักจีนไอ้เปอร์เซ็นต์ห่วยนะก็ซิมโตโตจังเงินนะเปอร์เซ็นต์เป็นนาห่วยลัวเปอร์เซ็นต์เป็นอิทเทสเงียนอิอุบเงียนและเป็นอแมนเป็นนางเซมฮีจีกันวันต่างนะขาดแต่จีปัญหาขาดตัวคิดจังเงินนะจงอินอีกเงินเจอมาบางนะลายกับ middle กับ second year กับ transfer กับ second year กับ third year จังเงินนะกลุงซิมซงอ่ะ give up นมนาตัมปิตักอมอะตอมตอมแม้แต่เซมปีนบลูนายจงนะนาวปังอีขัดนาตอลุงเกียนนาตัมปิตักอมขับไปจังอ่ะอินุแต่อีพ่องนาฮิเกะและซุ่มและไปหักสนาฮิเกะและนาเซมเซมปีเล่าจิลุงเกียนนาตัมปิตักอมกับจูเนียร์ละกับจูเนียร์ year ไล่บังเฮเลเป็นเกบังบังบังเฮเลคอร์ไม่นิ่งกับจิฮุนเป็นตัมปิตักอมเวอินกลายโปรคัดบังเฮเลกับหักสนาสร้างอ่ะกลุงซิมซงกับท้าด่าเงียดกลายจงเอ็นเล่าลายเอ็นเล่าเปียลายพีจีดันเองสาห้องบอลเจ้าจีดานินตั้มพิทักษ์ลุงรังอะไรที่อันโมดิเวต like คลุงซิมซ้อมโมดิเวตอมเป็ดเลยเว่ยนะบางอินพัศย์จงโตจงกำลักกิสมามาอินจงลุงแรงกิสาเอ้ยังอ่ะทุงเงินกินอ่ะโตป้าฮิตยังลงองตุนปีนังนะฮิมันเห็นอ่ะสางว่าแต่มัดหอยโตกระสางเป็นองมันสักเกินบางยังจีเกินกะอู่เป็นเกินเชียงเกินเจียมว่กับเบชลามันคิดจังอ่ะจงสางzoom no loading chi dana ke kangai surina to hamanina marhoi tong man sakin china thungen hin indena again ma bangna apyang thelo na te apyang thelo lai tak apyang sakthe chi ipasyanina lungsim sunga pasyanina pen mo lungsim khata thalop na ong pithei lwai cha thalop na khat ong piai ong piai na lai han cham lop na hong piai na zan bang imu thelo ka drama bang khave changa na bang ka ute bang gen ngam lo na bang sem lo zoliyanga lai chi ta ka en sum ne ke jong phamo lo che lai chi ta en en to pasyanina
อีบังจีเดียก็ GPA เป็นอาสังก็จูเนียร์ไลบังฮิเล่ตัวมามาเป็นก็ GPA 3.8 ต่อดงอองสังสังโมอินตัวให้นะก็ graduate จังอาจงเปอร์เซ็นต์นี่นะไม่พลาดตั้มปีตักองพิอาจินะอินตัวตั้งโต graduate คือตัวคิดจังอาถูงเงี้ยนี่นะตัวป้าตัวนี้ตุนสังมันตาหิงนั่งเกี่ยงอาขัดองเงี้ยไหลแล้วแล้วดิ่งหิงนัสเซบอากิจันไม่แต่นัสเซบหอยจิตาจงเงี้ยเราก็เด็กขัดหิเซียวอาขัดสมจิรันของจงเงี้ยเราก็อีกเด็กขัดหิดิ่งกันเป็นอินลัมเซอุนซาไกจังอา housing มั่วขัดองพิอาจินะเปอร์เซ็นต์ละมงสักนะบางบางเฮล่ะดังจง apply เราดิ่งฮิบเบกมาละจีน่าฮิเบกมาทุกเงินนะเด็กตัวอดังร้องเงินเราเงินตัวเบกเงินอินอสวนาจังอ่ะอินเทอร์วิวก็ฮิจังอ่ะเลดคานจีนี่มั่วไอ้ยังอินอ่ะฮิเป็นลายากิสินแต่ฮิเรานะอัปปัตมาสักกิปัดกูเล่บางจีน่าอินไอจังอ่ะ housing ไอจังอ่ะ housing law จีน่าอินทูอีแลนทูฮิเมริแลนด์อีอัลลอจิตแต่ของอินโตกิสายามแต่ตัวเต็มของอ่ะกิกะโล experience ที่ไหนเงียบเลยไอจังอ่ะอัปปัตมาสักตัวกิปัดโตจีนี่นะอินฮินาก็เซฟจอบเป็นตูจังวังเฮลกุมคาริตา last year October กุมคาริตาตัวนี้เฮลกุมคาเลตอมจึกอาคันีอาคาทุมอไปฮิตาอินาสวนไนโลจินีจินาอินพัศยานีนาไม้พังพี่ไอนาเนเซมนาอินจิตักตะกินามเตนาเซมอินาอินบังจิเรียเอี่ยฮันจัมเทปเป็นอาฮันจัมมีเตจักสังอาพิลโซเฮลกันดันไม่นามีเตบังเฮลนาเซฟโซ20 years จินันกุมซอมนีบังฮิตา housing ทอกิสายนาเซฟโซกุมงาตั้มเสียใจเกี่ยเป็นก็เซฟจากกลุ่มคารินตูร้องมาอาจงอักิเรียนหลายฮีไม่แต่อักกิสินเซียนหลายฮีนะมิจ่าอักกิเทยจงฮีโลอินะอินไอยังอินะกูเป็นตัวกังอาทีนั่นดิ่งอ่ะอีนิสิมาเป็นเทรนนิ่งอเมนะออนไลน์อยากเป็นหลายอักกิผีเนี่ยอินะภาษาอินะกูUSA แคมป์เป็นหลักปันอินะไม่แต่กลายพีนะเป็นสกอร์ไฮเอสเป็นอักกินัมบัดคัดอ่ะอินะกับบอสนู่นงกับบอสนู่นว่ากับบอสกับจิจังอินะกับรีเจนอลแมเนจเจอร์อินะกับบอสแต่ไอ้เราที่อามาไกปีไม่แต่สเต็กแคมเปญมาไกปีแต่นะตัวละ this year February ค่ะก็รีวิวในมอ1 year ส่งรีวิวไงนะนังเป็น you're one of the highest score มอลายละพีนะ highest score ขัดที่แต่ตัวจังไงนะออนไลน์ของอาจงรีวิวที่ละจง you're the one of the number one มอรีวิวอัตมห้อยอ่างเป็นตัวจังนะ customer service เป็น up the best อ่างเป็นนังที่แต่องจินกันจงลำดังสลายลุงดำไม่ชิจยาวนะ thank you ชิจยาวนะลุงดำชิจยาวตักจะมาส่งเงินมาส่งเขาส่งตัวนั้นนั่งดิ่งเงินมั่วหวยมามาในนั้น next step ดิ่งเงินwe see that you are such a hard worker นั่ง great learner นั่งเป็น very patient you willing to help me แต่เป็นหูนวมเงียดส่ง learn นวมเงียดนั่นใช่ลูกค้าเลยละ question น้องดงยาไอจังเงินนะเขาโนวาดิ่งเงินนะเขาที่ company นั่งเป็นนั่งเป็น promote นวมมุ่งเชียร์จะเกี่ยงจีน่ะว่าอะไรกะลุงซิมคะดะกะนวมดิงด้านจงเทนอนละแวบางยามจิแลอุ่มหมอเราจะมารีวิวสงาติงเป็นมาคัสุมคันจิของเบคิเซียวนะโปรโมชั่นดิงจิของจงตาซาเปียละเม็ดงำโลมีจงตํากิมกาละมากูพรอพเพอร์ตี้เป็นเมริแลนด์แบกๆนะแลงลีอะกินะหินตูนะอะดังเอ็กซ์ตร้าแม้แต่อีจอห์นฮอปกินส์เตนจงอะมาวีพรอพเพอร์ตี้สเปนอะแมเนจดิงาโกองเกนหลายๆจาตุนตําโตแตกตะเกนสเตทตอมตอมมาจงอมพี่นาอินเอบังไม่ได้คุมขัดเบ็กกิเสียงปานินาจงองม่วงเกินเตจันคดาอิลุงซิมคดาจงกินเอวเอ็ดก่อแปะไอยังเอ็นาเอ็นาปัศยานินาไม้พังพี่ไอนาเอ็นากันเสียมน้ำไม่ได้อีปัศยานินาฮาวนังเป็นตัวนาลีซิ่งเบ็กฮิลาวินามาร์เก็ตติ้งจงไม่ได้มาร์เก็ตติ้งจงเสียมนายจังเอ็นาลีซิ่งเอ็นมาร์เก็ตติ้งแมเนจเจอร์ดิ้งเอ็นานังองโปรโมทดิ้งหิ้งจีน่ามาองเกนมากก็ไอจังเอ็นาอินฮิตเต็มกงเกนนาเป็นบางยามจีเลอิซาเตจงหิมาสักเกไอ้นักเกย์ก็เกณฑ์นับเป็นภาษาเนี่ยนะไอ้ชิตักนะภาษาอิมวันนะอีตินเต็นนะขัดเป็นองมูฮีจีเทลิงตัวคิดจังนะลุงซิมตักวิโตอิชุงเงินนะภาษาเนี่ยนิสิมนะอินทูอิงเงินนะไม่แต่ข้าวเจ้าเนี่ยอิทาดักตะเลซองอิทุงเงินอิไปนะขังโนตีอดิ่งอ่ะอิฮันจำนะอิปอลพีดีอดิ่งอ่ะอิฮันจำนะอิปอลพีอดิ่งอ่ะอิพยักเขียนนะแต่เป็นภาษาองมูฮีจีกันนุนตังนะองเทองทรีองเทสนะเลปัจจัยในนั้นทุพาองพยังนาคดีจีน่ะจงมุขยาอินะอินลาสเชอร์บางเลเวลเขาบ่อยบางอินาเวลเขาเป็นอัตมโซตอนของเกนดิ้งจงบัลอุดเคหังอินะไอยังลาสเชอร์เป็นเขาบ่อยนะมันปัจจัยในหัวปีน้ำมันใจนะปังบางเลอีบยากินาดิ้งอินาเมื่อแต่ซุ่มเป็นในโลฮิโลนะเป็นแค่นี้อย่างจีนอากูละอาซุ่มเสียงอันในจีฮิเวลโลอุบนาโตปอลพี่ดิ้งอินาเป็นแค่นี้จีน่ะอุบนาโต
เป็นเหตุหญิงหิตาอินเก้าบ่อยน้องจิตจังอาก็ทรงบางบางแล้วก็ทรงมวงเงียดอุ่มเงียดเลยโอเคปัสยานี่เป็นเคลียห์ปัสยานี่นะทุบังเปียกจิงหิจีนาตัวฮิโซฮิโลจอยนะตัวนุงาเสียเตตยาห้องมาบางนะไม่แต่อินเนตึงลักพันนะอินเนจ้าจะเปียกเหตุไหนนะปัสยานี่นะอาจจะตั้มปีทุบังเป็นเกี่ยหิจีตัวทุบ้าปัสยานตัวไม่แต่ลุงดำกูนะตัวมีปีเตมายังเกนวังหิงในเว็บพินาลุงดำที่บางนะอีพอลปีไม่แต่อีเมทูปีที่บางปัสยานอีดเสียเสียมาแต่ยังงินะลมเล็กว่าไรยังงินะนูเล็บป้าปีเล็บปูเตกันในขังมันนูนะลุงดำมงจีน่าทุ่งเงินนาตรงพวกลาวุนยินักอินุกอลกามาอินุจงอสโลจังนะอามันนาดิ้งจงทุ่งเงินสักคนกับป้ากันนูจงมาจงดำลุลไว้มันนี่นะเขาอุ่นของเสล็ดเป็นน้ำเอาอินตุนอารมณ์นาเกออนุขันอารมณ์เสียไว้จังอ่ะเซฟเลยมั่วตัวจังนะกับป้าเตกันนูเตจีดำนาดิ้งเล่กับอินุอสโลนาตุกุเงียทุกคนเงียดนะอามันเงียนะจริงนะตัวทุ่งเงินนางฟังสักลายุ่นจีมีปีเตะมาอย่างตัวทุ่งเงินนางเต็มเปียลายหิ้งลงดำนะแบบนี้